경북 지역에서 또다시 대형 산불이 발생해 적지 않은 피해를 남겼습니다. 화마가 강원 경북 지역을 핥히고 간 지 한 달 만인데요. 대기와 숲이 바싹 말라 있는 상태에서 이렇다 할 비 소식도 없어서 산불 위험이 점차 높아지고 있습니다. 네, 게다가 동해안 일부 지역에는 강풍까지 예고돼 있습니다. 조심 또 조심하셔야겠습니다. 양진호 기자입니다. 숲에 쌓인 낙엽을 밟아봤습니다. 바스락 소리가 유난히 크게 들립니다. 흙을 움켜쥐어 봤습니다. 상당히 메마른 상태임을 촉각으로 느낄 수 있습니다. 지난 일주일 사이 강원 지역 평균 강수량은 10mm가 채 되지 않습니다. 경북 지역 역시 마찬가지. 여기에 두 지역 모두 오는 17일까지 큰 비 소식이 없습니다. 7일 전국에 봄비가 예고됐지만 1mm 이내로 건조특보를 해제시키기에는 턱없이 약한 비입니다. 위태로운 화약고 상태가 열흘 넘게 이어질 수 있다는 얘기입니다. 실제 강원 지역 곳곳에선 크고 작은 화재 사고가 잇따라 발생하고 있습니다. 소방당국은 지난 대형 산불 발생 직전까지 작은 산불들이 연달아 발생했다는 점을 반드시 기억해야 한다고 지적했습니다. 두 지역이 바짝 말라버린 시기에 강한 바람까지 겹칩니다. 7일부터 강원 산간 지역의 경우 순간 최대 풍속 초속 20m의 강한 바람이 예고됐고 동해안권 역시 초속 15m 이상의 강풍이 예상됩니다. 메마른 대기에 불씨를 삽시간에 나를 수 있는 강풍이 예고되면서 당분간 화재 위험은 높은 수준을 유지할 전망입니다. 내일 오후부터 당분간 건조한 공기가 유입되는 가운데 강원 산지와 강원 동해안을 중심으로 바람도 강하게 불어 작은 불씨가 큰 불로 이어질 수 있기 때문에 각 산불 등 각종 화재 예방에 각별히 유의하시기 바랍니다. 산림당국과 소방당국도 연일 바짝 긴장한 채 경계의 고삐를 조이고 있습니다. 특히 담배꽁초, 쓰레기 소각 등 부주의로 인한 화재에 각별한 주의를 요구했습니다. 실제 지난 4일 홍천, 원주에선 부주의로 인한 주택 화재가 연달아 발생했습니다. 5일 발생한 봉화 산불도 화목 보일러에 남아있던 재해 불씨가 원인으로 지목되고 있습니다. 산불 위험이 높은 시기로 등산객들께서는 입산 통제구역이나 폐쇄된 등산로에는 출입을 금하여 주시기 바라며 입산이 가능한 지역에 입산할 경우라도 라이터, 버너 등 화기나 인화물질 휴대를 절대 금지하여 주시고 산림 또는 산림과 가까운 곳에서 담배를 피우거나 꽁초를 버리는 행위를 일체 금지하여 주시기 바라겠습니다. 지난 2000년 산림 2만 헥타르를 넘게 불태웠던 동해안 산불과 2005년 양양 낙산사 산불, 2019년 동해안 산불 등 역대 특별재난지역 선포가 이뤄진 대형 산불 대부분은 4월에 집중됐습니다. 동시에 지난 5년 사이 강원도 내에서 발생한 화재 만여 건 중 절반가량은 쓰레기 무단 소각 등 부주의가 원인이었습니다. 헬로티비 뉴스 양진호입니다.